คลิปนี้สิเล่าเรื่องราวแปลกๆ ของครอบครัวหนึ่งให้ฟัง กะเพิ่งได้ยินมานะ เพิ่งได้ยินมากะรู้สึกว่ามันก็แปลกดี ใผอยากฟังกะมานั่งฟังนำกัน เรื่องของเพิ่นนี่คือ มีครอบครัวอยู่สามคน อยู่นำกันน่ะสามคน คือแม่ ลูกสะใภ้ แล้วก็ลูกชาย ก่อนหน้านี้ครอบครัวเพิ่นเนี่ยสิมีคำครหาจากคนอื่น จากเพื่อนบ้าน จากคนใกล้ชิดว่าสองแม่ลูกเนี่ยเฮ็ดสิ่งที่บ่ถูกบ่ควร บ่เหมาะสม เขาสงสัยว่าสองคนเนี่ยมีความสัมพันธ์กัน หรืออยู่กันแบบมันบ่ถูกต้องอะ แล้วทีนี้คนเว้ากันหลาย คนนั้นเว้า คนนี้เว้า ก็เลยตัดสินใจ ครอบครัวเนี่ยตัดสินใจโดยการให้ลูกชายเนี่ยแต่งงาน หมายถึงว่าให้มีเมีย ให้มีเมีย กะผู้หญิงก็คือแม่เนี่ยล่ะหาให้ เพราะว่าลูกชายเป็นคนแบบว่าคนนิ่งๆ เฉยๆ บ่สนใจ บ่ไปจีบไผ บ่ไปคุยกับไผ บ่ไปคบหาดูใจกับไผ อายุ 30 กว่าปีแล้วเดะ แม่เพิ่นเนี่ยก็อายุหลายแล้ว แต่ว่าคือเพิ่นเป็นคนที่หน้าตาดีนะ แล้วทีนี้พอแต่งงานแล้ว พออยู่จั่งซี้เนาะ อยู่นี่คือในครอบครัวเนี่ย มันมีเรื่องราวแปลกๆ แล้วก็สำหรับคนใหม่ หรือสมาชิกใหม่ในครอบครัวนี่ก็สิแปลก แล้วก็งง แล้วก็บ่เข้าใจแหน่ บ่เข้าใจแบบใด คือเรื่องราวของเพิ่นเนาะ เพิ่นก็สิเห็นว่าผัวนี่บางครั้งบางทีกลางค่ำกลางคืน ดึกๆ ดื่นๆ เด้ ดึกๆ ดื่นๆ นี่ ออกจากห้องเจ้าของเนี่ย เข้าไปห้องแม่ ลางเทื่อก็จนสิแจ้งจั่งกลับมาห้องเจ้าของ ลางเทื่อก็จนแจ้งก็ตื่นขึ้นมาออกจากห้อง ก็คือหมายถึงว่าไปทำงานต่อเลย จั่งซี้นะ ผู้เป็นเมียนี่ก็แปลกใจ เอ้า เป็นหยังคือเป็นแบบนี้ ครอบครัวอื่นเขาเป็นบ่ฮึ นางก็เลยเอาเรื่องเนี่ยไปเว้ากับครอบครัวเจ้าของ หมายถึงว่าพ่อแม่เจ้าของอะ ฟังว่านี่ ผัวลูกนี่เป็นแบบนี้เด้ แม่ว่ามันแปลกบ่ มันผิดปกติบ่ เป็นหยัง ใหญ่ปานนี้แล้ว คันว่าลูกติดแม่เนาะ กลางค่ำกลางคืนก็สิไปนอน นอนบ่หลับบ่ อยู่นำเมีย แล้วก็เลยไปนอนนำแม่ เป็นลักษณะนี้บ่ ครอบครัวอื่นเขาเป็นบ่ กลางค่ำคืนลาวออกจากห้อง ลางเทื่อออกจากห้องนอน บางเทื่อ บางครั้งน่ะ เมียตื่นจั่งซี้นะ ฮู้ว่าผัวไปไสมาไส พ่อแม่ของเพิ่นก็ว่า บ่มีดอกลูก มันเป็นสิ่งที่แปลก ซึ่งบ่เคยเห็นเด้ น้อยนักจะเห็นนะ แม่นี่ก็เคยเป็นลูกสะใภ้คนคือกัน เคยไปอยู่นำย่า แต่ว่าบ่มีเด้ล่ะ ผัวแม่นี่ก็อยู่ปกติ บ่มีท่าทีแบบนี้ คือว่าแล้วล่ะ เพิ่นอาจจะแบบว่าเป็นลูกชายเดี่ยวจั่งซี้ เพิ่นอาจจะฮักแม่แฮง ติดแม่บ่จัก ก็ถ้าเบิ่งไป อย่าไปกังวลใจหลาย อย่าไปคิดมาก แม่ก็ว่าอย่าไปคิดมาก ประมาณนี้นะ เมียนี่ก็ปล่อยเหตุการณ์อันนี้ปล่อยไป ปล่อยไป บางครั้งบางทีนี่ย่านี่ก็เบิ่งว่าบ่ได้ให้เกียรติเด้ บางครั้งบางทีนี่ก็ว่า ลาวว่าย่านี่เฮ็ดหยังก็บ่ถูกใจ กินน้อยก็ผิด กินหลายก็ผิดบางมื้อ แต่ว่าถ้าผัวอยู่นำนี่สิบ่ค่อยเท่าใด แต่ถ้าผัวบ่อยู่นี่สิเป็นโลด ก็คือแบบว่าเพิ่นบ่ถูกใจเพิ่นน่ะ เว้าง่ายๆ บ่ถูกใจเพิ่น เพิ่นซังเพิ่นหลายๆ อย่างต่างๆ นานา บาดนี้ด้วยความสงสัยมันอยู่กันนานหลายเดือนเนาะ ผู้เมียเนี่ยก็สงสัย ก็เลยแอบย่องออกมาตามหลังนะ เวลาผัวออกมาจากห้องเนี่ย เพิ่นสิออกไปหยังกลางคืน เมียก็ย่องตามหลังมา ลาวว่าออกมาเบิ่งแล้ว เพิ่นก็บ่ไปไส บ่แม่นว่าเข้าห้องน้ำ บ่แม่นว่าลุกมากินน้ำ หรือว่าบ่แม่นว่าไปไส ก็เดินตรงดิ่งเข้าไปห้องแม่เลย จั่งซี้ ความสงสัยของคนเฮายิ่งเห็น ยิ่งจั่งซี้ มันยิ่งสงสัยเนาะ เมียก็เลยวางแผน ในมื้อหนึ่งเนี่ย ย่านี่บ่อยู่ ย่าไปตลาด ผัวก็ไปเฮ็ดงานอยู่สวน ตัวเองก็ถือโอกาสบ่ไปไสนะ คือมีแผนในใจ นางก็เอากล้องเนี่ยไปติดในห้องแม่ เอาวะ คันแม่นว่าเพิ่นฮู้ เพิ่นรับบ่ได้ เพิ่นไล่หนีก็สิยอมหนี แต่ว่าก่อนสิหนีต้องให้ฮู้ก่อน ว่าเป็นหยังมันคือเกิดเหตุการณ์นี้บ่อยซะเหลือเกิน ตั้งแต่มาอยู่นำกันกับผัวเนี่ย บาดนี้ คือพอตกกลางคืนเนาะ ตกกลางคืนก็เป็นคือเก่า ผัวยองออกจากห้อง เมียก็บ่สนใจ ทำตัวเป็นปกติ บ่ฮู้เรื่องฮู้ราวหยัง นอนหลับสนิท พอผัวออกไปจากห้องปุ๊บ ก็คว้าโทรศัพท์มาเบิ่ง เช็คเบิ่งว่าอิหยังจั่งใดจั่งซี้ แต่ว่ามันก็คือว่าแหละ ห้องเนาะ ห้องก็แบบว่าห้องปิดไฟ แต่ว่าอยู่ในความมืด ลักษณะว่าบ่ได้มืดแบบสนิทไปเลย คือไฟจากข้างนอกบ้านเนี่ย ข้างนอกห้องนี่เปิดแล้วมันก็ส่องสว่างเข้ามา สามารถที่จะเห็นว่าบุคคลในห้องเนี่ยเฮ็ดหยังกัน เห็นได้ชัดเจนเลย เมียก็เบิ่งผัวเข้าไป เข้าไปก็บ่รีรอ บ่รอช้า ก็ไปนอนข้างๆ แม่ นอนข้างๆ แม่ ก็มีสัมผัส กอด หอม คือจั่งกับทั่วไป คือจั่งกับผู้ชายผู้หญิงอยู่นำกันทั่วไปนั่นแหละ ซึ่งเมียก็ว่า เอ้า คือเป็นแบบนั้น คันว่าลูกไปนอนก็สินอนซื่อๆ ตั๊ว คือมีท่าทีแบบนี้ ก็เบิ่งๆ จนเขาเสร็จภารกิจเรียบร้อยเบิดซุอย่างซุอัน เขาอยู่นำกันอย่างมีความสุข อิหยังจั่งใด เฮ็ดอิหยังจั่งใดแน่ เมียเบิ่ง เบิ่งให้มันเข้าใจ เบิ่งให้มันแบบว่า ให้มันชัดเจน บ่ต้องหลอกเจ้าของ ในความคิดของเมียเด้ ลาวว่าแบบนี้ บาดนี้พอเห็นแม่ผัวกับผัวเป็นแบบนี้แล้ว เสียใจหลาย สิปา เจ้าของก็ฮักเขา จริงอยู่ คือผู้ใหญ่หาให้ เว้าเรื่องบ่ผัวนี่ ผู้ใหญ่หาให้ทั้งสองฝ่ายนี่ แบบว่าพร้อมอกพร้อมใจกัน แต่ว่าพอมาอยู่นำกันแล้วเนาะ พอได้มาอยู่นำกันแล้ว แล้วก็มีมาใช้ชีวิตอยู่นำกัน คือความฮักมันก็เกิดขึ้นจั่งซี้นะ ความผูกพันจั่งซี้ ลาวว่า เฮ็ดจั่งใดบาดนี้ คันสิปาผัวก็บ่ได้ การคิดฮอดหลาย ลาวบอก แต่ว่าข้อยก็เห็นเหตุการณ์ของผัวกับแม่จั่งซี้ อุ๊ย ข้อยคือรับบ่ได้ มันคือสิอยู่กันได้ คือมีผัวคนเดียวกันจั่งซี้นะ บ่แม่นว่าชู้นอกบ้าน แต่ว่านี่คือสิมองว่าชู้บ่ มันก็บ่แม่น เพราะว่าลาวก็มองว่าลาวเนี่ยมาทีหลังเขา เพราะว่าแต่งกันมาประมาณ 4-5 เดือนหนึ่งเด้ แต่ว่าเมียเนี่ยก็ฮู้ความในเสียก่อน บาดนี้เมียนี่อดบ่ได้ อดบ่ได้ก็เลยเอาเรื่องนี้มาถามผัวว่า เป็นหยังคือเฮ็ดแบบนี้ ถามแบบตรงๆ นะ เป็นหยังคือเฮ็ดแบบนี้ เป็นหยังเจ้าคือเข้าไปอยู่ในห้องแม่ เจ้าคือเฮ็ดแบบนั้น คือมันเป็นสิ่งที่บ่ถูกเด้ อิหยังจั่งซี้ เขาเว้าไปด้วยเหตุผลนะ แต่ว่าทีนี้ผัวน่ะก็เครียด โมโห โมโหว่าเมียนี่จับผิด ว่าเมียนี่สอดรู้สอดเห็นมากเกินไป คือบ่ต้องเว้า บ่ต้องพูดถึงเรื่องที่บ่ต้องการให้ฮู้ สิ่งที่บ่ต้องการให้ฮู้ก็บ่ต้องรุกล้ำ บ่ต้องอยากฮู้ ถ้ารับบ่ได้ก็ออกจากบ้านไป เรื่องนี้มันเป็นมานานแล้ว ครอบครัวข้อยอยู่กันแบบนี้ แล้วก็อยู่อย่างมีความสุข เจ้าเพิ่งจะมา เจ้าเพิ่งจะมา นี่คือคำของผัวเด้ ที่เจ้าเพิ่งจะมา เป็นหยังคือจะต้องทำให้มันมีปัญหา ถ้าบ่พอใจ รับบ่ได้ ก็กลับบ้านไป แต่ถ้ารับได้ อยู่ได้ ก็อยู่ไป ทุกคนต่างก็มีความสุข คือผัวก็บ่หยังแล้ว เอาแค่นี้ แล้วก็เรื่องนี้ก็นิ่งและเงียบไป เมียก็บ่อยาก แบบว่าบ่อยากเข็น บ่อยากเข็นอีก บ่อยากเข็นอีก แล้วก็บ่อยากรู้ว่าบ้านหลังนี้มันมีความลับความในอิหยังอีก ระหว่างสองคนแม่ลูกเขาเนี่ย มันมีอิหยังที่ยังปิดบังอยู่ คือแบบว่าอยากปิดหูปิดตา ด้วยเหตุผลอย่างเดียว ลาวว่า เหตุผลอย่างเดียวที่ข้อยปิดหูปิดตาคือข้อยฮักผัว จักข้อยเป็นหยัง แล้วข้อยก็บ่อยากเลิก ข้อยบ่อยากเลิก ข้อยอยากอยู่กับเขา ลาวก็เลยกลายเป็นคนแบบหูหนวกตาบอด เรื่องที่เคยเห็นก็พอได้เข้าใจเลยว่า โอ้ ครอบครัวนี้เขาเป็นแบบนี้เด้ โอ้ แม่ลูกเขาอยู่กันแบบนี้เนาะ แค่นั้น ถ้าจะมองไปคือลาวนี่เป็นมือที่สามเด้ เพราะว่าลาวเพิ่งมา ข้อยก็มองว่าข้อยเป็นมือที่สาม จะมองว่าคนอื่นก็ใช่ แต่ว่าสถานะเนี่ย ผัวก็ยังให้สถานะอยู่ว่าเนี่ยคือเมีย แต่ว่าเหนือสิ่งอื่นใดเนี่ย เขาก็ยังคงบ่เลิก หรือว่าบ่หยุดในความสัมพันธ์ระหว่างเขากับคนที่อยู่กันมาก่อน เรื่องนี้เป็นเรื่องใหม่ที่ข้อยเอามาเว้าเด้ ซึ่งข้อยฟังแล้ว ผู้เว้าให้ฟังก็แปลกดีคือกัน ข้อยเห็นว่ามันแปลก ก็เลยเอามาเว้าให้ฟัง เอฟซีฟังแล้วมีความคิดเห็นที่ต่างจั่งใด ก็คอมเมนต์มาพูดคุยกันได้นะ เวลาเฮ็ดคลิปไก่มันเป็นหยังจั่งมักคั่นเด้อ นั่นล่ะพี่น้องจ๋า เรื่องแปลกๆ แต่ถ้าเกิดว่าเหตุการณ์จั่งซี้นะ เหตุการณ์จั่งซี้นี่ ถ้าเกิดว่ามีอีกฝ่ายหนึ่งเนี่ยรับได้ บ่อยากจะสูญเสียหยังจั่งซี้ ก็สามารถอยู่นำกันได้นะ สามารถอยู่ด้วยกันได้ คือจั่งกับครอบครัวนี่ล่ะ ลาวก็ว่าข้อยก็บ่อยากเลิกเนาะ ข้อยก็ทำใจบ่ได้ก็แม่น ข้อยก็อยู่ไปอยู่มามันก็เกิดความเคยชิน กับแบบว่าปิดหูปิดตา บ่ฮู้บ่เห็น อยากเฮ็ดหยังก็เฮ็ด อยากไปไสก็ไป ลาวก็เลยอยู่ได้ อยู่มาถึงทุกวันนี้แหละ นี่คือเรื่องแปลกที่อยากเอามาเว้าให้ฟัง แล้วก็เอามาเล่าให้เอฟซีที่ชื่นชอบในเรื่องราวแบบเนี้ยฟังได้ ไผมีความคิดเห็นที่ต่าง หรือว่าความคิดเห็นที่แตกแยกออกไปก็คอมเมนต์มาพูดคุยกันได้นะคะ เจอกันคลิปหน้าพี่น้อง หรือว่าผู้สิมีเรื่องราวหยังมาเว้าให้ฟัง ส่วนคลิปนี้ไปแล้วนะคะ สวัสดีค่ะ